안녕하세요. 초투카 이기식 팀장입니다. 지금은 OGT, BMW OGT 소개해 드릴게요. 지금 요 차는 매입해서 휠 복원 한번 갔다가 지금 온 거예요. 그 내짝 다 휠 복원 깨끗하게 해놔가지고 뭐 깨지고 심하게 긁힌 건 아닌데, 제가 봤을 때는 요 차는 요 휠 복원을 해줄 만한 가치가 있다고 판단이 돼서 그래서 휠 복원을 한 거예요. 만약에 좀 가치가 떨어지는 차면은 굳이 휠 복원을 안 하고 그냥 판매를 했을 건데, 밖에 가서 외관을 한번 보여드릴게요. 여기는 지금 어두워서 좀 잘 안 보이니까. 지금 요 차는 BMW OGT 그리고 2011년식, 그리고 지금 11만 1230km입니다. 전차주분이 관리 잘한 차예요. 정비도 많이 해놔가지고 지금 뭐 고질적인 부분 다 해결돼 있는 차입니다. 하체도 잡소리 없고, 그리고 뒤에 에어 스프링, 에어 쇼바, 에어 스프링이죠, BMW는. 그것도 교환이 지금 다 되어 있는 차라 가지고 지금 요 차가 고질병이 은근히 많더라고요. 뭐 선루프, 선쉐이드도 너덜너덜해지는 고질병이 있고, 그리고 천장에서 잡소리 나는 고질병도 있고. 근데 이 차는 지금 그런 게 일절 없습니다. 지금 요 차는 그 휠 복원 끝나고 이제 외관 기스 조금씩 있는 거 도색 보내려고, 도색 보낼 겸 이제 뭐 리뷰 그냥 뭐 실내나 간단하게 보여드릴 겸 지금 찍고 있습니다. 좀 한적한 곳을 잠깐 찾아서 주차를 해야 되는데 한적한 데가 없네요. 아직 광택 내기 전이니까 그런 부분은 감안해서 봐주시길 바라겠습니다. 휠 복원을 지금 딱 끝나고 온 거라서 너무 깨끗합니다. 타이어 상태도 뭐 지금 요 안에는 솜털이 있거든요. 그래도 한참 더 탈 수 있을 것 같고요. 외관은 이제 도색을 할 게 요런 거예요. 사이드 미러 요런 거 도색, 그리고 요런 거 문콕 보이시죠? 요런 거를 도색을 하려고 맡기는 거예요. 뭐 큰 뭐 찌그러지고 뭐 찢어지고 요런 건 없고요. 뒤 타이어는 그렇게 많이는 안 남아 보이네요. 앞 타이어가 상당히 비슷비슷한 것 같기도 하고. 자, 20년 36주 조금 되기는 했네요. 그렇게 오래는 못할 것 같습니다. 문콕 같은 거 몇 개 도색해 놓고 광택 내면은 차 엄청 깨끗해질 겁니다. 요런 거 깔끔하게 도색해 놔야겠죠. 여기도 터치해 놓은 거. 실내는 제가 검차할 때 되게 깨끗해 보였었어요. 요런 거는 조금 아쉽긴 하네요. 요게 리어 루드인 것 같기도 하고, 조금 끄트머리 까진 거. 가죽 상태 좋고, 조수석도 당연히 가죽 상태 좋고, 대시보드도 뭐 묻어있거나 오염이나
뭐 깨지거나 파손 이런 거 전혀 없습니다. 뒷좌석도 깨끗하네요. 이게 요렇게도 열리고, 그리고 한 가지 또 방법이 있는데, 아 여기구나. 요렇게도 열립니다. 뭐예요? 뷰티가 인기 많은 게 요런 것 때문에 인기가 많습니다. 근데 아쉽게 전동 트렁크는 안 들어가 있습니다. 그리고 얘는 단순 교환 2개 있거든요. 당연히 성능 기록부에 다 고지가 돼 있기는 한데, 지금은 세차하기 전이라고 엔진룸도 조금 지저분하죠. 근데 보통 누유가 있으면 요런데 누유가 많은데, 얘는 수리를 제가 알기로는, 듣기로는 다 해놨어요. 로크암 커버도 교환해놨고, 라지에터 호수 등등, 그리고 뭐 저것도 뭐 있지? 아무튼 여러가지 수리해놨다고 들었습니다. 타보면 뭐 특이사항 없고 상태 괜찮습니다. 지금 탔는데 소리가 엄청 조용하죠. 그리고 뭐 아이들링, 그 RPM 떨리거나 뭐 이런 것도 전혀 없고, 터보 휘파람 소리 이런 것도 없고, 이 정도면 상당히 좋은 거죠. 이제 도색집으로 출발하겠습니다. 제가 편집을 할 줄 모르고, 그리고 바빠서 편집할 시간이 별로 없어서 그냥 최대한 안 끊고 찍고 편집 없이 그냥 업로드하고 있습니다. 조금 지금 당장은 영상의 질이 조금 떨어질 수 있는데, 그런 부분 조금만 이해 좀 해주십시오. 나중에 많이 찍다 보면은 또 요령도 많이 생기고, 공부해서 좀 재밌게 찍어서 올리도록 하겠습니다. 그러면은 여기까지 찍겠습니다. 구독과 좋아요 부탁드리겠습니다. 감사합니다.